因为你自己说1、2，然后这样好不好？好，1、I bet you think that I should calm down, and that I'm overthinking everything about you, and that we're good the way we are. But I don't know that much about you. What things you like and what you don't, it's not that long. 大家好，我们是绝代双 Q， 我是大 Q 周叶，我是小 Q 威利，还有 mini Q Harry。你是谁？你自己说你叫什么名字 Harry， ？Harry。我们在日舞国际观光饭店。上次啊，我们去完之后，奶奶呀跟我爸爸妈妈他们都很想要来，对。然后结果这次 Peter 就帮我们安排，所以我们又来家族旅行了。对，我觉得这边真的很适合大朋友、小朋友，然后还有家长，因为他们可以拍照，然后又可以玩这里面的设施。像奶奶又很爱漂亮，她可以穿和服，她就超开心。这次就全家人一起来，对，3天2夜，然后还有跟孙总一起来。我们刚刚2点 check in，3点就马上有下午茶，我们等一下要去吃下午茶了。而且他们这里听说有新的动物可尔鸭，不是可达鸭哦。还讲可尔鸭，让我一直幻想到可达鸭的画面。Q 很喜欢水豚，这次应该有机会再去跟他们互动。我觉得这一次 mini Q 又大了1岁，感觉更能够跟他们玩了。现在其实我们人在房间里面的阳台，对，超大的。然后我们就来看一下，我们刚刚进房间的时候 ，Go， 成功，成功，哇，看一下，哇，哎呦，有个天井哎，这个空间好赞啊！要叫马哎，这个一个和室哎，好漂亮哦。哎，这边有一个落成区，其实还不错。去年来你还是1岁哎。来，我们来看它风景，看风景听说也很赞。 1、2、3， 哇，哦，很赞哎，哇，阳台超大哎，我们晚上可以小酌一下。然后还有浴缸泡澡，然后这个洗手台也超大的，很棒。真的哎，你要扁你在这边扁扁啊？好，一样是用茶籽糖的沐浴乳，我爱茶是茶。它也有附湿巴，小朋友的湿巴。 Tell me, do you want me, and will you let me down? Yeah. La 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 la. 等一下去吃下午茶好不好？出发 Go！ 好，这边外面要小声哦。你要去五蝶咖啡厅吃下午茶。可尔鸭就这个。好可爱哦，去看真的鸭鸭。好。 Before I'm too invested, I should probably ask you all my questions. 老婆，你知道我们下午吃完要马上接晚餐吗？上次也是这样啊，对不对？上次就是上次是下午茶跟晚餐一起来，可是我们上次是在房间里面吃，感觉不一样。现在在咖啡厅里面吃。那我坐这边呢。好酸呢。 I bet you think that I should calm down, and that I'm overthinking everything about you, and that we're good the way we are. 吃晚餐呢？好多哦，听说还有蒙古烤肉。对，有蒙古烤肉，还有章鱼烧。 About you, what things you like and what you don't, it's not that long since I met you for the first time. You know we should work it out. You know we should work it out. Before I'm too invested, I should probably ask you all my questions, get to know you better. Like can you be trusted? 吃牛排，它这个有主餐，有可以选牛跟鱼，然后还有自助餐可以自己拿。你说你喜欢吃一个东西，榴莲奶酪。我不爱吃榴莲，好像不是。难道我拿错了吗？我试试看啊。是的。今天晚上不要请客。好吃哎，其实不错哎。好臭。祝你生日快乐，祝你生日
愿，帮爸爸许愿一下。对，让爸爸瘦一点。When I come real close, I don't wanna get hurt, 'cause I'm not ready to give you my heart yet. 吃饱饭，刚休息了一下，然后现在9点半，我们有跳床，太棒了。QQ 之前太小，还不太能跳，现在它可以在旁边观摩一下。每个人都会发一个这个纸滑袜，要穿了才能进去，因为它里面软垫蛮滑的。好累，好累，好好玩哦！而且现在这边有开放了，之前我们去年来的时候还没有开放。可是来的话应该要先预约，应该蛮热门的。弹帆床啊，它建议6岁以上再跳比较好，就是6岁以下的小朋友啊，就尽量看着他，因为怕他跳会受伤啊什么的，会比较危险一点。不能在同一张弹簧床上面跳，怕他们受伤。紧接着，哇塞，好像是前阵子刚开始有这种 Happy Hour 刨冰啊，一些咸的点心啊，有一些水果，然后还有酒精饮品可以去点。我们等一下来 happy 一下。Before I'm too invested, I should probably ask you all my questions, get to know you. 然后这边 Happy Hour 的时间呢，是从每天晚上的9点半，然后到晚上的10点45，所以要把握机会，大概就是1个多小时的时间，每天都有，不限平假日。Before I'm too invested, you should take it easy. Maybe we could test this and work out a 这是有气泡的哦，很酷哦。好喝吗？一般酒好喝多了，真的啊，很好喝。哎呦，因为没有什么酒精的味道。可是它有10%，吹着海边的风，喝着海蓝。没有海风，海风很黏。我帮你吹，榴莲味的。吃榴莲。这边呢，最晚点酒就是10点半前要点完，所以大概9点半跟10点半之间可以做到10点45。就可以吃饼干，吃很开心。然后他们说啊，如果你有住 villa 的话，每一间房间有送1杯 Happy Hour 的酒。如果你是住房房客的话，你就不用10%的服务费。哎，还不错，好喝。这边呢 ，Happy Hour 的食物都是免费的哦，所以你有住宿，你就可以下来这边吃。Good night， 拜拜，拜拜。Will you take me for granted? Will you let me down? Before I'm too invested. 你们2个怎么那么可爱？洗完了。你看妈咪这里。我们上次苗栗买的，虽然它有布，我跟 QQ 想要穿一样的，好可爱呀。很合身，可以买这个花色，对啊，也很日式这样。而且都是纯棉的。要吃饼干吗？好，我妈帮你拿。I don't know where she came from. Kinda turned me upside down. I just don't know what to do. 来亲亲。早安，早安，吃早餐。 And bring her one of my t-shirts so it smells like her perfume. Now I really get what the love songs are talking about. And I just wanna tell her how I feel, scream it out loud. Have you ever been in love? Have you ever lost your head? Have you felt like you were out of? 刚刚吃完早餐，我们现在要来游泳喽。嘿嘿嘿，那早餐也蛮好吃的，而且东西其实也蛮多的，其实全副武装的，对不对？因为你看我的王顶，好帅，蜘蛛人对，太帅了！就，哦，北斗，北斗，北斗。 When she thinks nobody sees, and when she's gone, I miss her so. I tell her, baby, please don't go. 1, 2, go. And I really get what the love songs are talking about. Oh, and I just wanna tell her how I feel, scream it out loud. Have you ever been in love? Have you ever lost your head? 好厉害呀！我们刚游完泳，现在马上中午了，好快哦！我们要去吃他们的五转日式料理，里面有2种绿舞会席，还有一个新舞会席的，感觉都好厉害哦。这个是素食的，然后这是儿童的，好。 Ooh,
wanna spend the night with her, bring one of my t-shirts. 吃完午餐，好饱，准备来去游湖喽。我们已经换好泳衣了，不是泳衣，救生衣。哇！哦，来，妈妈控制方向，这边是控制方向的方向感。QQ 快睡着了，刚刚喂完水豚，快睡着。水豚玩超久的。I wanna spend the night at hers and bring her one of my t-shirts so it smells like her perfume. Now I really get what the love songs are talking about. 桥底下有这个绳子可以让你抓着，好凉哦，对，好可以在凉。桥下乘凉。这艘船其实蛮大，它可以坐2大2小，还算蛮惬意的。肩背神器又派上用场哦，我不知道第几次说这个事情了，而且大家都会直接说哇这个好帅，真的绿舞很适合亲子啊。而且我还看到好多双胞胎哦。哦有龙凤胎，然后有双胞胎都有，你有预感吗？3胞胎好了。That's how you know you've been in love. There's something about the way she laughs and the way she always dances when she thinks nobody sees. When she's gonna miss her so. 这边假日还有鲷鱼烧，超好吃的。刚刚你吃那个芋头起司跟红豆麻糬2种口味。I really get what the love songs are talking about. Oh, and I just wanna tell her how I feel, scream it out loud. Have you ever been in love? Have you ever lost your head? Have you felt like you were out of breath when you saw her in that dress? 第3天的早上，我们又来把握最后的时光来游泳了。QQ 要去游泳了。1, 2, 3, jump！ 好，这样好玩吗？这样好玩。还有，你比妈妈还厉害，妈妈都不太会潜。Turn me upside down. I just don't know what to do. I wanna spend the night with her. 第3天中午游完泳来吃定时，跟昨天的地方是一样的。对，感觉很好吃哎。对啊。Have you ever lost your head? Have you felt like you were? 我们现在在传艺中心，我们在文昌石前面的舞台，我们就演你什么戏？国剧系。对啊，看你们，你什么戏？更笑戏。你们欧啊，真的啦。好，我们上台。你说我们等一下要给人家奖评，是不是？对啊。啊，你前面拍这段，我们讲的任何东西都没有公信力了。他们看不到这个。不愧是兄弟，不愧是兄弟。我们现在呢，刚吃完午餐，我们已经离开绿舞 check out 了。绿舞真的超级好玩，非常非常适合亲子的一个饭店，超级好玩，真的怎么拍都好看。他真的超开心的，对，很多体验可以玩。置身日本的感觉，这样子超级像的。然后呢，现在我们来到了传艺中心，因为孙总要给我们一个算是一个小小的一个惊喜，然后他要带我们去看演出，有不远剧团跟无独有偶剧团，2个剧团呢，他们会台阶经过这边，然后我们等一下可以带大家看一下。Every day should be like a hovering cloud. When it's only you and me, no one else can bother us to step on our feet. Oh no, step on our feet. There's a chance we won't make it back. We better move to the positive side. Slowly watch
watch as the sun rises or fall asleep instead. Ooh, this is how it ought to be. Every day should be like a hug. 维林真的是防守。我们是要来坐他们的船呢，好漂亮哦！河鸭子在游哎，好可爱。我们来迷雾森林了，好凉哦，好凉快哦！你在迷雾里面迷失了吗？ Step on our feet. 船艺玩完，然后我们现在来到异想剧团他们的排练场，下来看恐龙的表演。异想台湾 ，Go Go Go！ You better turn to the other side. If you stay right here, I might move my head to your face. 好，回到家了，3天2夜，对不对 ？QQ。被搞。我们刚刚晚餐去吃那个还蛮好吃的。对啊，异想台湾的团长带我们去看了2个演出，然后一个是在传艺的演出，叫做传艺白鹭鸶，然后还有另外一个是我们去他们之后会在宜兰童玩节的表演，叫做恐龙重生。从7月2号开始，在宜兰童玩节那边有演。对，然后我们今天是去他们的排练场，感觉很特别，就是抢先别人去看那种感觉。而且我觉得恐龙超级逼真的。这次的3天2夜真的超级充实。对啊，然后这次跟孙总还有 Peter 他们一起来玩，对，我觉得真的是蛮好玩的，而且还可以跟孙总他们聊天。还有这次孙总还有带我们认识那个可能大我10几、20几届的学长，现在就是团长。我觉得真的台湾的表演艺术真的需要很需要大家的支持。而且我觉得带小朋友接触这些也是蛮有趣的经验。可能 Q 再大一点，我们就可以带他去看更多的儿童剧啊。对啊，我觉得真的还不错。而且我以前也是待过直风车的人，真的知道演员的辛苦，你也知道演员的辛苦。对，演员真的很辛苦。对啊，我觉得这部影片很长，很谢谢看到最后的观众们，给你们一个赞，太赞了。谢谢大家，然后也谢谢孙总还有 Peter， 我们这次一起去玩，真的是很好玩，然后又可以带家人一起来放松，然后家人也玩得很开心，对啊，真的很赞。然后我们会把绿舞相关资讯啊，还有异想台湾的资讯放在底下说明栏，我觉得有兴趣的都可以去看一下。好啦，那我们今天影片就到这边喽，记得按赞、分享、开铃铛，下次见，拜拜。对，他今天跟柯迪凯尔森一样。对呀，你们3兄弟耶。There goes the only one that I've ever loved. So much for